హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ సింప్లీ క్రాఫ్ట్స్. ఇవాళ నేను మీకు ఒక వీడియో షేర్ చేద్దాం అనుకుంటున్నాను ఫ్రెండ్స్. చిన్నపిల్లలకి ఈ వింటర్ సీజన్లో బాగా కోల్డ్ కాఫ్ వస్తుంది, అంటే డ్రై కాఫ్ బాగా వస్తుంది ఫ్రెండ్స్. మా పిల్లలు కూడా బాగా తగ్గుతున్నారు. ఎన్ని సిరప్స్ వాడినా నాకు రిజల్ట్ ఏం లేదు. అందుకోసమే నేను పిల్లలకి కషాయం చేద్దాం అనుకుంటున్నా. ఇందులో పుదీనా, తులసి, వాము, దాల్చిన చెక్క, లవంగాలు, మిరియాలు, అల్లం, పసుపు ఇవన్నీ వేసుకున్నాను ఫ్రెండ్స్. వాటిన్నిటిని మెత్తగా ఫస్ట్ పేస్ట్ లాగా గ్రైండ్ చేసుకోవాలి మనం. ఇదిగోండి ఫ్రెండ్స్, ఇంత మరీ పేస్ట్ అవసరం లేదు. నార్మల్గా వేయొచ్చా అని మీకు డౌట్ రావచ్చు. నార్మల్గా వేసి మనం మరగబెట్టినా అందులోకి ఎక్కువ రసం దిగట్లేదు ఫ్రెండ్స్. అందుకోసమే నేను ఇలా నార్మల్గా గ్రైండ్ చేసుకుంటున్నా. ఇదిగోండి ఫ్రెండ్స్, ఇలా అవ్వాలి. ఫస్ట్ అయిన తర్వాత ఫ్రెండ్స్ ఇక్కడ నేను ఒక బౌల్లో వాటర్ తీసుకున్నా. అవి వాటర్ కొంచెం మరుగుతున్నాయి. ఈ మరిగేటప్పుడు మనము ఇప్పుడు కషాయానికి కలుపుకునే పేస్ట్ అందులో వేసిద్దాం. ఇలా వేసుకోండి ఫ్రెండ్స్. ఇలా వేసుకున్న తర్వాత ఒక్కసారి దీన్ని అటు ఇటు మిక్స్ చేస్తే మొత్తం వాటర్లోకి పట్టేస్తుంది. దీన్ని ఒక 2 minutes ఇలా ఉంచేస్తే ఇదిగోండి ఫ్రెండ్స్, ఇప్పుడు మరుగుతుంది కదా, మనం గ్యాస్ ఆఫ్ చేసుకుంటూ అయిపోతుంది. మా పిల్లలు అయితే కషాయం అంటే చాలా బాగా తాగుతారు ఫ్రెండ్స్. మీ పిల్లలు ఎంతమంది తాగుతారో నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ టు మై ఛానల్. ఫ్రెండ్స్, దీన్ని మనం కషాయం చేసుకున్న తర్వాత కొంతమంది పిల్లలు ఏంటంటే ఇలా నోటికి తగులుతుంటే కొంతమందికి వామిటింగ్ చేసుకుంటారు. కానీ ఇలా తాగటం చాలా మంచిది. కొంతమంది వామిటింగ్స్ చేసుకునే వాళ్ళు ఉంటారు, నోటికి తగలొద్దు, నాలుకకి తగలొద్దు. ఇలాంటి వాళ్ళు వడగట్టి తాగండి ఫ్రెండ్స్. నేనైతే మా పాపకి డైరెక్ట్ పోస్తాను. అంటే తాగని వాళ్ళు ఉండేవాళ్ళు వడగట్టుకొని తాగొచ్చు.